క్షమించలేనితనం మరియు ఆయాసము. And today we want to look at the way in which, one way at least, in which Satan seeks to find an entry into our life. ఈ రోజున మనము సాతాను మన జీవితంలోకి ప్రవేశించడానికి చూచే ఒక మార్గాన్ని మనం చూడాలనుకుంటున్నాము. You know that the devil is out to destroy us, and if we give him any slight entry into our life in any area, he's going to take over many other areas as well. So we need to be careful. అపవాది మనలను నాశనం చేయడానికి చూస్తున్నాడని మీకు తెలుసు. కనుక మన జీవితంలో ఏ ప్రాంతంలోనైనా మనం అతనికి ఎటువంటి స్వల్పమైన ప్రవేశాన్నిచ్చినా అతడు వేరే ప్రాంతాలను కూడా ఆక్రమించుకుంటాడు. కనుక మనం జాగ్రత్త పడవలసిన అవసరం ఉంది. We want to turn today to 2 Corinthians and chapter 2. I want to give you a little background to what we're going to read here so that we understand this verse. ఈ రోజున మనము కొరింథీయులకు రాసిన 2వ పత్రిక 2వ అధ్యాయాన్ని చూద్దాము. మనం ఇక్కడ చదవబోయే ఈ వచనాన్ని అర్థం చేసుకోగలగడానికి నేను మీకు కొంచెం నేపథ్యాన్ని ఇవ్వాలనుకుంటున్నాను. When Paul wrote the first letter to the Christians in Corinth, he had heard there were some serious sins in that church that were not judged, and the man who was living in that sin was not disciplined. కొరింతులో ఉన్న క్రైస్తవులకు పౌలు మొదటి పత్రికను రాసినప్పుడు ఆ సంఘంలో తీర్పు తీర్చబడని కొన్ని పాపాలు ఉన్నాయని, ఆ పాపంలో జీవిస్తున్న వ్యక్తి శిక్షింపబడలేదని విన్నాడు. And so Paul wrote concerning that to the Corinthians in 1 Corinthians chapter 5 and told them the sin that man committed was so serious he needed to be put out of the church altogether. కనుక దాని గురించి పౌలు కొరింథీయులకు రాస్తూ 1వ కొరింథీ 5వ అధ్యాయంలో ఆ వ్యక్తి చేసిన పాపం ఎంత తీవ్రమైందంటే అతన్ని సంఘం నుండి పూర్తిగా వెలివేయవలసిన అవసరం ఉందని వారితో చెప్పాడు. Yes, it is true that some sins require that a man be disciplined so severely that he be put out or excommunicated from the church altogether. అవును, నిజమే. కొన్ని పాపాల వలన ఒక వ్యక్తిని ఎంత తీవ్రంగా శిక్షించవలసి ఉంటుందంటే అతని సంఘం నుండి పూర్తిగా వెలివేయవలసిన, బహిష్కరించవలసిన అవసరం ఉంది. It may sound hard, but the purpose is to save his soul. And in this particular case, it did save his soul. అది కఠినంగా అనిపించవచ్చు, కానీ దాని ఉద్దేశం అతని ఆత్మను రక్షించడం. ఈ సందర్భంలో అది అతని ఆత్మను రక్షించింది. Because we read a little later, when Paul wrote the second letter to the Corinthians, maybe a year later, you find that the man has repented. ఎందుకంటే కొంతకాలం తర్వాత పౌలు కొరింథీయులకు 2వ పత్రికను రాసినప్పుడు, బహుశా ఒక ఏడాది తర్వాత, ఆ వ్యక్తి మారుమనసు పొందడాన్ని మీరు చూస్తారు. When he was put out of the church, he realized the seriousness of sin a little more. He realized how terrible it is to be out in the darkness without fellowship. అతడు సంఘం నుండి వెలివేయబడినప్పుడు అతడు ఆ పాపం యొక్క తీవ్రతను మరికొంచెం గ్రహించి సహవాసం లేకుండా బయట చీకటిలో ఉండటం ఎంత భయంకరమైనదో గ్రహించాడు. And that brought him to repentance. As long as he was sitting in the church and breaking bread, he never realized the seriousness of sin. అది అతన్ని మారుమనసు పొందేటట్లు చేసింది. అతడు సంఘంలో కూర్చుని రొట్టె విరిచినంత కాలం అతడు ఆ పాపం యొక్క తీవ్రతను గ్రహించలేదు. Some people realize the seriousness of sin only when they are put out of the church. కొంతమంది సంఘం నుండి వెలివేయబడినప్పుడు మాత్రమే పాపం యొక్క తీవ్రతను గ్రహిస్తారు. And so this man realized it, but now what was happening was that some of these Corinthian believers and elders perhaps went to the other extreme. కాబట్టి ఈ వ్యక్తి గ్రహించాడు. ఇప్పుడు ఏమైందంటే ఈ కొరింథీ విశ్వాసులలో పెద్దలలో కొందరు మరొక విపరీత ధోరణిని అవలంబించారు. At first they were at one extreme where they tolerated sin and were first class compromisers. మొదట వారు పాపాన్ని సహించి మొదటి రకమైన సర్దుబాటు చేసుకునే వారిగా ఉన్నారు. అదొక విపరీత ధోరణి. But now they went to the other extreme where they became self-righteous Pharisees, where they wouldn't even accept this man even after he had repented and had set matters right and given up his sin and given every evidence of repentance. ఇప్పుడు వారు స్వనీతి పరులైన పరిసయులుగా మారి ఆ వ్యక్తి మారుమనసు పొంది విషయాలను సరిచేసుకుని తన పాపాన్ని విడిచిపెట్టి మారుమనసు పొందిన ప్రతి రుజువును చూపించినాక కూడా
వారు అతన్ని అంగీకరించలేదు. ఇది మరొక విపరీత ధోరణి. దే స్టిల్ వుడ్ నాట్ అక్సెప్ట్ హిమ్. వారు అప్పటికి కూడా అతన్ని అంగీకరించలేదు. అండ్ సో పాల్ హాడ్ టు రైట్ టు దెం అగైన్. కనుక పౌలు వారికి మరలా వ్రాయవలసి వచ్చింది. అండ్ హి రోట్ ఇన్ 2 కొరింథియన్స్ చాప్టర్ 2. హి సెడ్ హూమ్ యు ఫర్గివ్ ఎనీథింగ్ ఐ ఆల్సో ఫర్గివ్. అతడు 2 కొరింథీ 2 అధ్యాయంలో రాస్తూ, మీరు దేని గురించైనా ఎవరినైనా క్షమిస్తే నేను కూడా అతన్ని క్షమిస్తున్నాను అన్నాడు. ఫర్ ఇండీడ్ వాట్ ఐ హావ్ ఫర్గివెన్, ఇఫ్ ఐ హావ్ ఫర్గివెన్ ఎనీథింగ్, ఐ డిడ్ ఇట్ ఫర్ యువర్ సేక్స్ ఇన్ ది ప్రెసెన్స్ ఆఫ్ క్రైస్ట్. నేనేమైనను క్షమించి ఉంటే మీ నిమిత్తము క్రీస్తు సముఖమునందు క్షమించి ఉన్నాను. సో హీ సేస్, నౌ దిస్ మ్యాన్, హీ హస్ ఆల్రెడీ సఫర్డ్ అ పనిష్మెంట్, వర్స్ 6, సఫిషియెంట్ ఫర్ సచ్ ఎ వన్, 2 కొరింథియన్స్ 2:6. ఇస్ దిస్ పనిష్మెంట్ విచ్ ఇస్ ఇన్ఫ్లెక్టెడ్ బై ద మెజారిటీ. కనుక పౌలు 2 అధ్యాయము 6 వచనంలో ఈ వ్యక్తి శిక్షను అనుభవించాడు కాబట్టి అట్టి వానికి మీలో ఎక్కువ మంది వలన కలిగిన ఈ శిక్ష చాలును అని చెప్పాడు. What is the punishment? The punishment was that the people in the church would have no more fellowship with him. ఆ శిక్ష ఏంటి? ఆ సంఘంలో వారు అతనితో ఇక సహవాసం చేయకుండా ఉండటమే శిక్ష. He says, okay, he experienced that for a whole year now. సరే, అతడు దాన్ని ఇప్పటికీ ఒక సంవత్సరం అంతా అనుభవించాడు అని చెప్పాడు. Now, what should you do? ఇప్పుడు మీరేం చేయాలి? You should forgive him and comfort him. మీరు అతన్ని క్షమించాలి, ఆదరించాలి. Lest somehow he be overwhelmed by excessive sorrow. లేకపోతే అతడు అత్యధికమైన దుఃఖంలో మునిగిపోతాడు. So he says, forgive him now and receive him because he is really repentant. కనుక అతడు నిజంగా మారుమనసు పొందాడు గనుక అతన్ని ఇప్పుడు క్షమించి అతన్ని అంగీకరించండి. And even though he's brought a bad name to the church in the past, now he's repented, forgive him. అతడు గతంలో సంఘానికి చెడ్డ పేరు తెచ్చినప్పటికీ అతడిప్పుడు మారుమనసు పొందాడు గనుక అతన్ని క్షమించండి. And then Paul says these words in verse 11. In order that no advantage be taken of us by Satan, for we are not ignorant of Satan's schemes. ఆ తర్వాత పౌలు ఈ మాటలను 11వ వచనంలో చెప్పాడు. సాతాను మనలను మోసపరచకుండునట్లు, ఎందుకంటే మనము సాతాను తంత్రములను ఎరుగని వారము కాము. So what do we see there? కనుక మనం ఇక్కడ ఏం చూస్తాము? We see that when you don't forgive somebody, Satan can take advantage of you. మీరు ఎవరినైనా క్షమించనప్పుడు సాతాను మిమ్మును మోసం చేయగలడని చూస్తాము. That's the message we need to get from this passage. ఈ వాక్య భాగం నుండి మనం పొందవలసిన సందేశం అదే. And he says, don't, we are not ignorant of Satan's schemes. So let me urge you, don't be ignorant of Satan's wiles. సాతాను తంత్రములను మనము ఎరుగని వారము కాము, కనుక సాతాను ఎత్తులను తెలుసుకోకుండా ఉండొద్దని మిమ్మల్ని బతిమాలుకొనుచున్నాను అని చెప్పాడు. We need to be more afraid of Satan as a deceiver than as a persecutor. మనము సాతానుకు ఒక హింసకుడిగా కంటే ఒక మోసగాడిగా ఎక్కువ భయపడవలసి ఉంది. Satan may try to persecute us, but that won't harm us as much as when he tries to deceive us. సాతాను మనలను హింసించడానికి ప్రయత్నించవచ్చు, కాని అది మనలను అతడు మోసం చేయాలనుకున్నప్పుడు చేసినంత హానిని చేయదు. And Satan is very, very subtle, very, very clever. సాతాను చాలా చాలా కుయుక్తి గలవాడు, చాలా చాలా తెలివైనవాడు. He will nurse in your heart and take care that you keep in your heart an unforgiving, bitter attitude towards someone so that he can finally destroy you. అతడు నీ హృదయంలో వేరొకరి పట్ల ఒక ఆయాసకరమైన క్షమించలేని వైఖరిని కలిగి ఉండేటట్లు చేయడానికి చాలా జాగ్రత్త పడతాడు. ఆ విధంగా అతడు నిన్ను చివరికి నాశనం చేయగలడు. And this is far more deep rooted than we imagine. అది మనం ఊహించిన దానికంటే చాలా లోతుగా వేరుపారి ఉంటుంది. The Bible speaks in Hebrews chapter 12 about a root of bitterness that can cause trouble. హెబ్రీయులకు రాసిన పత్రిక 12వ అధ్యాయంలో కలవరపరిచే ఒక చేదైన వేరు గురించి బైబిల్ చెప్తుంది. You don't have to wait till it becomes fruit.
అది ఫలించే వరకు మీరు ఎదురు చూడనక్కర్లేదు. యు నో వాట్ ఎ రూట్ ఇస్? మీకు ఒక వేరు అంటే ఏంటో తెలుసు. వెన్ ఎ ట్రీ హస్ స్టార్టెడ్ టేకింగ్ రూట్ ఇట్స్ ప్రాబబ్లీ నాట్ ఈవెన్ కమ్ అప్ అబౌవ్ ద సర్ఫేస్ ఆఫ్ ద గ్రౌండ్. నథింగ్ ఇస్ విజిబుల్. ఒక చెట్టు వేరు పారుతున్నప్పుడు అది నేల యొక్క ఉపరితలంపై కూడా వచ్చి ఉండదు, ఏమీ కనబడదు. వెన్ యు ప్లాంట్ ఎ సీడ్ ఇన్ ద గ్రౌండ్ ఇట్ ఫస్ట్ ఆఫ్ ఆల్ టేక్స్ రూట్ బిఫోర్ ఇట్ కమ్స్ అప్. మీరు ఒక విత్తనాన్ని భూమిలో నాటినప్పుడు అది బయటకు వచ్చే ముందు మొట్టమొదటిగా వేరు పారుతుంది. అండ్ బిటర్నెస్ ఇస్ లైక్ దాట్. ద్వేషం అటువంటిది. యు సోడ్ సంథింగ్ ఇన్ యువర్ హార్ట్. మీరు మీ హృదయంలో ఏదొక దాన్ని విత్తారు. ఇట్ ఇస్ బిగినింగ్ టు టేక్ రూట్. ఇఫ్ యు డోంట్ పుల్ ఇట్ అవుట్ ఇట్స్ టేకింగ్ రూట్. అది వేరు పారడం ప్రారంభించింది. మీరు దాన్ని పిరికి వేయకపోతే అది వేరు పారుతుంది. అండ్ ఇట్ విల్ కాజ్ అ లాట్ ఆఫ్ ట్రబుల్. అది ఎంతో కలవరాన్ని కలుగజేస్తుంది. అండ్ నాట్ ఓన్లీ దాట్ అ లాట్ ఆఫ్ ట్రబుల్ టు యు ఫస్ట్ ఆఫ్ ఆల్. మొట్టమొదటిగా అది మీకు కలవరాన్ని కలుగజేస్తుంది. అండ్ మెనీ పీపుల్ కెన్ బి డిఫైల్డ్. అంత మాత్రమే కాకుండా అనేక మంది అపవిత్రపరచబడగలరు. మెనీ పీపుల్ కెన్ గెట్ దట్ ఇన్ఫెక్షన్ బికాజ్ ద పర్సన్ హూస్ గాట్ దిస్ బిటర్నెస్ ఇన్ హిస్ హార్ట్ విల్ గో అరౌండ్ టెల్లింగ్ అదర్ పీపుల్. అనేక మందికి ఆ అంటువ్యాధి సోకవచ్చు, ఎందుకంటే తన హృదయంలో చేదైన వేరును అంటే ఆయాసాన్ని కలిగిన వ్యక్తి దాన్ని ఇతరులకు చెప్పుకుంటూ తిరుగుతాడు. It's like a person who's got the chicken pox goes around giving it to others, or a person got tuberculosis goes around giving it to others, a person who's got a cold goes around giving it to others, or the flu. అది ఆట్లమ్మ వచ్చిన ఒక వ్యక్తి దాన్ని ఇతరులకు అంటిస్తూ తిరిగినట్లుంటుంది. క్షయవ్యాధి వచ్చిన వ్యక్తి ఇతరులకు అంటిస్తూ తిరిగినట్లుంటుంది. జలుబు చేసిన వ్యక్తి ఇతరులకు దాన్ని అంటిస్తూ తిరిగినట్లుంటుంది. You see, it's very easy to transmit this sickness. It's highly infectious. Chudandi, ee roganni antinchadam chaala chaala telika. Adi twaraga soke antuvyadi. And you find people who are bitter everywhere in the world. You find Christendom is full of it. Lokamantata meeru aayasanni kaligi unna varini chustaru. Christavatvam danito nindi unnadani meeru chustaru. When a man comes to you with a complaint against another, a gossiper who's talking evil of others, what is he actually got in his heart? Verokra meda firyadu chestu itharula gurchi chedu maatlaade vadaru bothaina oka vyakti mee yaddaku vachinappudu atani hrudayamlo nijanga em undi? He's got bitterness against that person. Ataniki aa vyakti patla aayasam undi. I want to say to you, dear friends, if you want to save yourself from infection, be careful about whom you listen to. ప్రియమైన స్నేహితుడా, ఆ అంటువ్యాధి నుండి నిన్ను నువ్వు రక్షించుకోవాలనుకుంటే నువ్వు ఎవరు చెప్పేవి వింటున్నావో జాగ్రత్త పడమని నీతో చెప్పాలనుకుంటున్నాను. Would you like to get AIDS from somebody? Oh, how careful you are. నువ్వు ఎవరి నుండైనా ఎయిడ్స్ వ్యాధిని పొందాలనుకుంటావా? నువ్వెంత జాగ్రత్తగా ఉంటావు? Well, this is more serious. అయితే ఇది ఇంకా తీవ్రమైనది. It can destroy you more than AIDS. ఇది నిన్ను ఎయిడ్స్ వ్యాధి కంటే ఎక్కువ నాశనం చేస్తుంది. Would you like to embrace a man with leprosy? ఒక కుష్టు వ్యాధి ఉన్న వ్యక్తిని నువ్వు కౌగిలించుకోవడానికి ఇష్టపడతావా? Well, this is more serious. అయితే ఇది ఇంకా తీవ్రమైనది. Why do you welcome and embrace a gossiper in your home? A backbiter. ఎందుకు నీ గృహంలోకి ఒక వదరబోతుని, కొండాలు చెప్పేవాణ్ణి ఆహ్వానించి వాణ్ణి కౌగిలించుకుంటావు? The Bible speaks about women who go from house to house, in 1 Timothy 5, women who go from house to house gossiping. Timothy ki rasina modati patrika 5th adhyayamlo intintiki tiruguchu unde streela gurinchi vadarabothulaina streela gurinchi Bible cheptundi. There are lots of women like that in many of our churches. Mana sangalalo aneka vaatilo alanti ento mandi streelu unnaru. I have no hesitation in saying that every one of those women are agents of Satan. వారిలో ప్రతి ఒక్కరూ సాతాను యొక్క ప్రతినిధులని చెప్పడానికి నేను సంకోచించను. యు నాట్ ఓన్లీ వెల్కమ్ దెం, యు గివ్ దెం ఎ కప్ ఆఫ్ టీ అండ్ బిస్కెట్స్ అండ్ సిట్ అండ్ లిసన్ టు వాట్ ఎవర్ సాతన్ వాంట్స్ టు టెల్ యు త్రూ దెం అండ్ యు గెట్ డిఫైల్ యువర్ సెల్ఫ్. మీరు వారిని ఆహ్వానించడమే కాకుండా వారికి టీ బిస్కెట్లు ఇచ్చి వారితో కూర్చుని వారి ద్వారా సాతాను మీకేమి చెప్పాలనుకుంటున్నాడో అంతా విని మిమ్మును కూడా మీరు అపవిత్రపరచుకుంటారు. And then she goes to the next house with her tail
And you also go to somebody else's house with this tale that you have heard. And Satan is multiplying his agents by the hundreds every day. ఆమె తన కట్టు కథతో మరొక ఇంటికి వెళ్తుంది. మీరు కూడా మీరు విన్న ఈ కథతో వేరొకరి ఇంటికి వెళ్తారు. ఆ విధంగా సాతాను ప్రతిరోజు తన ప్రతినిధులను వందల కొలది విస్తరింపజేస్తాడు. Believers are doing his work for him in the church. విశ్వాసులు సంఘంలో అతని కొరకు అతని పనిని చేస్తున్నారు. Satan is called the accuser of the brethren. Revelation chapter 12 and verse 10. సాతాను సహోదరులపై నేరం మోపువాడని పిలువబడ్డాడు. ప్రకటన గ్రంథము 12:10. The accuser of the brethren has been cast down. సహోదరులపై నేరారోపణ చేయువాడు పడద్రోయబడి ఉన్నాడు. The one you are listening to who has come to your house, is he or she an accuser of the brethren? మీ ఇంట్లోకి వచ్చిన వ్యక్తి, మీరు వింటున్న వ్యక్తి, అతడు గాని ఆమె గాని సహోదరులపై నేరం మోపువారా? Are you an accuser of the brethren, of believers? మీరు సహోదరులపై విశ్వాసులపై నేరము మోపేవారా? See, the point is not whether what you say is right or wrong. చూడండి, మీరు చెప్పేది సరైనదా కాదా అన్నది విషయం కాదు. The Bible says here in Revelation 12:10 that Satan accuses the brothers before God. ఇక్కడ ప్రకటన 12:10లో సాతాను దేవుని ఎదుట సహోదరులపై పాపం మోపుచున్నాడని బైబిల్ చెప్తుంది. Now Satan may tell us human beings many lies. He is a liar. అయితే సాతాను మనుషులమైన మనకు చాలా అబద్ధాలు చెప్తాడు. అతడు అబద్ధీకుడు. But he will not dare to go and tell a lie to God. కానీ అతడు వెళ్లి దేవునికి అబద్ధం చెప్పడానికి సాహసం చేయడు. When Satan accuses you before God, what do you think he accuses you about? సాతాను నిన్ను దేవుని ఎదుట నిందించినప్పుడు అతడు దేని గురించి నిన్ను నిందిస్తున్నాడు అనుకుంటున్నావు? Do you think he cooks up some story about something you never did and tries to bluff God with it? Satan's not such a fool. నువ్వు ఎప్పుడూ చేయని దాని గురించి అతడొక కథనల్లి దానితో దేవుణ్ణి మోసం చేస్తున్నాడు అనుకుంటున్నావా? సాతాను అంతటి వెర్రివాడు కాదు. వాట్ హీ విల్ టెల్ గాడ్ అబౌట్ యూ ఈజ్ వాట్ యూ హావ్ యాక్చువల్లీ డన్ విచ్ వాస్ రాంగ్. నువ్వు నిజంగా చేసిన తప్పును గురించి అతడు దేవుడితో చెప్తాడు. అండ్ హీ ఈజ్ వాచింగ్ యువర్ లైఫ్ ప్రెటీ కేర్ఫుల్లీ. అతడు నీ జీవితాన్ని చాలా జాగ్రత్తగా గమనిస్తున్నాడు. అండ్ వెన్ యూ హావ్ డన్ సంథింగ్ రాంగ్, he goes to God and says, see, that's what this fellow did, and it's not a lie. నువ్వేదైన తప్పు చేసినప్పుడు అతడు దేవుని యొద్దకు వెళ్లి చూడు వీడేం చేశాడో అని చెప్తాడు. అది అబద్ధం కాదు. It is 100% true. And the same thing he says about somebody else. See what that fellow did over there, and it's 100% true. అది 100% నిజమే. అదే విషయాన్ని అతడు మరొకరి గురించి చెప్తాడు. చూడు వాడక్కడ ఏం చేశాడో. అది 100% నిజమే. సో వి సీ దట్ ది యాక్యుజేషన్స్ దట్ సాతాన్ మేక్స్ బిఫోర్ గాడ్ ఆర్ ఆల్ 100% ట్రూ, నాట్ 90% బట్ 100% ట్రూ. కనుక సాతాను దేవుని ఎదుట చేసే ఆరోపణలు 100%, 90% కాదు 100% సత్యమేనని మనం చూస్తాము. సో ఫ్రమ్ దట్ వి లెర్న్ అనదర్ థింగ్ దట్ వెన్ సంబడి కమ్స్ అండ్ టెల్స్ యు ఎ టేల్ ఈవెన్ ఇఫ్ దేర్ ఇస్ నో ఎగ్జాజరేషన్ ఇన్ ఇట్ and it is 100% true, that person can still be an accuser of the brethren. Kanuka daan nundi manam maroka vishayanni nechukuntamu. Evaraina vachi neeku oka kada cheppinappudu daanlo atishayokti lekapoyina adi 100% nijamaina aa vyakti sahodarulapai neram moopu vaadai undochu. He is 100% in fellowship with Satan, who is the great accuser of the brethren. Sahodarulapai neram moopu varilo అతి గొప్పవాడైన సాతానుతో అతడు 100% సహవాసంలో ఉన్నాడు. And it says here, Satan does this day and night. He is a full-time worker. Full-time accusing the brethren. సాతాను రాత్రిం బగళ్ళు దాన్ని చేస్తాడని ఇక్కడ చెప్పబడింది. అతడు పూర్తికాల సేవకుడు. సహోదరులపై సమయమంతా నేరం మోపుతూ ఉంటాడు. He needs agents on earth. He's got multitudes of agents among the unbelievers who are his children and his servants, but he's got a lot
of agents among God's children too. అతనికి భూమి మీద ప్రతినిధులు కావాలి. అతనికి తన దాసుల మధ్య, అవిశ్వాసులైన తన పిల్లల మధ్య, కోకొల్లల మంది ప్రతినిధులు ఉన్నారు. కాని అతనికి దేవుని పిల్లల మధ్య కూడా ఎంతో మంది ప్రతినిధులు ఉన్నారు. People who got some bitterness against somebody, people who haven't forgiven someone, who got a complaint against someone. వేరొకరి పట్ల ఏదో ఆయాసం కలిగిన వారు, వేరొకరిని క్షమించని వారు, వేరొకరి ఎడల ఫిర్యాదులు కలిగిన వారు. And who go around telling tales about that person. ఆ వ్యక్తి గురించి కట్టుకథలు చెప్తూ తిరిగేవారు. That's why the Bible says in Colossians in chapter 3, it says if anybody has a complaint against anyone, Colossians 3:13, as the Lord forgave you, you should also forgive him. అందుచేతనే బైబిల్ గ్రంథము కొలసీలకు రాసిన పత్రిక 3వ అధ్యాయంలో ఎవడైనను తనకు హాని చేసినని ఒకడనుకునిన ఎడల ప్రభువు మిమ్మును క్షమించిన లాగున మీరును క్షమించుడి, అది 3వ అధ్యాయము 13వ వచనంలో చెప్పబడింది. Anyone, do you have a complaint against someone? Has someone done something wrong to you? Forgive. ఎవరైనా కూడా మీకు ఎవరి మీదైనా ఫిర్యాదు ఉందా? మీకెవరైనా తప్పు చేశారా? క్షమించండి. If you don't forgive, you'll become an agent of Satan. Very, very easy. మీరు క్షమించకపోతే మీరు సాతాను ప్రతినిధులు అయిపోతారు. చాలా చాలా తేలిక. You may think, no, I've forgiven. లేదు, నేను క్షమించాను అని మీరు అనుకోవచ్చు. But deep down, the very fact that you go to someone and tell your tale of woe and make that person feel sorry for you is an indication that you haven't really forgiven that person at all. కానీ లోపల మీరు వేరొకరి యొద్దకు వెళ్లి మీ కష్టాల కథను చెప్పుకొని ఆ వ్యక్తి మీ మీద జాలిపడేటట్లు చేయడం మీరు నిజంగా అతన్ని అస్సలు క్షమించలేదని సూచిస్తుంది. And who are you destroying? You may think you're destroying that person's reputation by spreading stories about him. మీరు ఎవరిని నాశనం చేస్తున్నారు? ఆ వ్యక్తి గురించి కథలు చెప్తూ అతని పేరు ప్రతిష్టలను దెబ్బతీస్తున్నారని మీరు అనుకోవచ్చు. Do you know that if that person loves God and is wholehearted, God will make even the evil that you do to him work for his good and sanctify him. ఆ వ్యక్తి గనుక దేవుణ్ణి ప్రేమిస్తే, అతడు పూర్ణ హృదయం గలవాడైతే, మీరు అతనికి చేసే చెడును కూడా దేవుడు అతని మంచి కొరకు జరిగేటట్లు చేసి అతన్ని పరిశుద్ధపరుస్తాడని మీకు తెలుసా? The one who will be destroyed will be you. నాశనం అయ్యేది మీరే. So get rid of that. కనుక దాన్ని తొలగించుకోండి. Jesus prays for his children, for his brothers and sisters who fail. Satan accuses them. యేసు తప్పిపోయినా ఓడిపోయినా తన సహోదరుల సహోదరీల కొరకు ప్రార్థిస్తాడు. సాతాను వారిపై నేరం మోపుతాడు. You can have a choice. Either fellowship with Jesus and pray for them, or fellowship with Satan and accuse them. మీరు ఎంచుకోవచ్చు. యేసుతో సహవాసం చేసి వారి కొరకు ప్రార్థించవచ్చు, లేక సాతానుతో సహవాసం చేసి వారిపై నేరం మోపవచ్చు. I hope we'll make the right choice at least from today. కనీసం ఈ రోజు నుండైనా మీరు సరైన ఎంపికను చేస్తారని నేను ఆశిస్తున్నాను.